안녕하세요. 건강에 관한 이야기 하나하나 풀어보는 정의안의 건강 톡톡 한의사 정의안입니다. 해마다 환절기면은 이 눈이 가렵고 코 막히고 코 속이 시큰한 분들 있으시죠? 네, 맞습니다. 바로 그분이 오신 거죠. 반갑지 않은 손님 비염 말입니다. 콧물이 줄줄 흐르고 머리 아프면 감기가 또 왔구나 하고 생각하게 됩니다. 대체로 감기일 경우가 많지만 비염을 오래가는 코감기증으로 잘못 알고 지내는 경우도 많습니다. 특히 이 아이들 오래가는 코감기는요, 감기가 아니라 급성 비염이 만성으로 1년 내내 지속되는 경우가 있습니다. 감기약과 비염약은 엄연히 다르기 때문에 이 비염을 감기로 오인을 하고 엉뚱한 치료만 계속한다면 1년 내내 비염을 달고 살거나 환절기 비염이 평생 따라다니게 되죠. 자, 환절기마다 비염으로 고생하시는 분, 또 봄과 가을의 시작은 늘 비염과 함께 하는 분, 오늘 영상 꼭 봐주세요. 자, 시작합니다. 자, 제 진료실 이야기부터 먼저 하겠습니다. 자, 이 L씨는요, 해마다 봄만 되면 비염이 심해집니다. 처음에는 코감기라고만 생각을 하고 한 달 이상 감기약만 먹다가 코감기가 아니라 비염이란 것을 병원에 가서야 알게 됐습니다. 올해도 역시나 봄이 되면서 봄손님이 찾아왔어요. 콧물이 줄줄 흐르고 코 안쪽이 꽉 막혀서 잠도 제대로 잘 수가 없고요. 아침에는 아주 심한 재채기로 일에 집중을 할 수가 없고 눈은 충혈되고 가려워서 이 컴퓨터 모니터를 쳐다보고 있는 게 괴롭습니다. 이 버스 안에서 계속 재채기를 하면 이 주위 사람들 눈치가 엄청 보여서요, 무척 당황스럽다고 합니다. 자, 올해는 그런데 병원으로 가지를 않고요, 근본적인 치료를 하기 위해서 제 진료실로 오셨습니다. 자, 또 다른 이분은요, 만성비염으로 고생하시던 분인데요, 이 증상이 심할 때만 이 비누과 치료를 받았었던 분입니다. 어느 날 친구 권유로 제 진료실을 찾으셨는데요, 제가 보니까 이분이 태음인이고 또 선천적으로 호흡기가 약해서 비염에 취약한 체질이라고 말씀을 드렸습니다. 비염이 재발할 때마다 이 증상 완화를 위한 치료만 계속 해오셨던 이분은 자신과 같은 이 태음인 체질이 비염에 약하다는 이야기 처음 들었다고 하시더라고요. 제가 이분께 한약과 약침으로 당장의 증상 완화는 물론이고 재발을 방지할 수 있도록 치료를 해드렸습니다. 자, 코감기와 비염은 이렇게 구분을 해보세요. 코감기가 오래간다 싶으면 우선 전문가에게 보여보는 것이 좋습니다. 이 코감기가 아니라 비염일 가능성이 있기 때문인데요, 특히 알레르기 가족력이 있거나 재채기, 콧물, 코막힘 증상이 2주 이상 지속된다면 비염일 가능성이 높습니다. 비염이 있는 사람은 코만 괴로운 게 아니죠. 눈도 괴롭고 얼굴도 아침엔 퉁퉁 붓고요, 또 알레르기 결막염, 중이염, 알레르기 천식 같은 다른 질병들도 동시에 생길 확률이 많습니다. 자, 지금 제가 말씀드리는 항목 중에 4가지 이상에 해당되는 경우는 비염일 가능성이 있으니까 전문가의 진료와 상담이 필요합니다. 자, 제가 체크를 해보겠습니다. 자, 아침에 일어나면 재채기를 연속적으로 한다. 또 눈과 코가 가렵고 자주 충혈이 된다. 아침과 저녁에 맑은 콧물이 자주 난다. 또 아침 저녁으로 코막힘 증상이 자주 있다. 또 목 뒤로 가래가 많이 넘어간다. 잘 때 입을 벌리고 자거나 코골이가 있다. 또 과거와 현재에 아토피나 천식이 있다. 또 가족 중에 알레르기 질환, 아토피, 천식, 비염이 있다. 눈 밑에 다크서클이 자주 생긴다. 또 두통이 자주 있고 머리가 무겁다. 자, 이제 비염 환자인 분은요, 이 습관 꼭 고치셔야 됩니다. 자, 면역력이나 외부 환경에 대한 방어력이 약해지면 모든 알레르기 질환이 악화됩니다. 특히 알레르기성 비염은 몸 컨디션이 좋으면 사라졌다가 컨디션이 나빠지면 심해집니다. 비염이 있는 사람은 피곤하거나 술을 마신 다음 날이면 증상이 더 심해지죠. 그러니까 이 비염은 몸 컨디션을 최상으로 만들려는 노력이 필요한 질병입니다. 비염이 있다면 과로와 음주하는 습관은 정말 고치셔야 됩니다. 이 습관 고치지 못하면 비염은 없어지지 않습니다. 자, 비염 잘 걸리는 체질 따로 있습니다. 이 비염은요, 체질적인 요인이 작용하거든요. 체질에 따라서 이 비염의 유형과 원인이 다릅니다. 태음인은 선천적으로 폐 기능이 약하고 차갑고요, 호흡기 계통 질환에 취약해서 콧물이나 재채기 증상이 많습니다.
소음이는 또 평소에 체력이 약하고 몸이 냉해서 아침 맑은 콧물이 많고요. 또 소양이는 상체로 열이 많이 오르는 체질이라서 열에 의해서 코가 건조해지고 아주 막힙니다. 자, 비염 환자의 60%는 태음인, 30%는 소음인, 10%는 소양인입니다. 자, 비염이 있는 사람은요, 이 코 상태만 집중을 하는데 정작 관심을 가져야 할 것은 코가 아니라 몸입니다. 체력이 좋아지면 비염이 없어집니다. 이 한의학에서는요, 이 심해진 코 증상도 가라앉히고 체질을 개선해서 면역력을 키워주는 치료를 합니다. 몸을 좋게 만들면 코는 저절로 좋아진다는 것이 이 한의학이 비염을 치료하는 관점입니다. 꾸준하게 치료하면 증상도 없어지고 면역력도 좋아지고요. 재발의 확률이 줄어듭니다. 급성 비염의 경우는 코 속의 염증을 가라앉히는 한약과 비염 약침으로 치료를 하고요. 또 만성일 경우는 증상 완화를 위한 비염 약침과 또 면역력 증강을 위한 한약을 일정 기간 꾸준히 처방해서 증상도 잡고 면역력도 좋아지게 해서 재발을 방지합니다. 자, 비염을 예방하고 치료하는 팁을 알아보도록 하겠습니다. 첫째, 지압 또는 마사지인데요. 증상이 너무 심할 때 이 목 뒤에 따뜻한 물수건을 이렇게 감아두거나 또 코 주위 경혈, 영양혈이라고 하는 요 코 양쪽 주름 주위 있고요. 여기 하고요. 인당이라고 해서 양쪽 눈썹과 사이 여기를 마사지를 해주거나 또 콧날 양쪽을 아래 위로 이렇게 수십 번 비벼주고 이렇게 하다 보면 코 안바퀴 따뜻해지면서 코 속이 시원하면서 막힌 것이 뻥 뚫리는 것을 느끼게 될 겁니다. 자, 둘째, 조교. 자, 코가 자주 막히는 사람은요, 한 40도 정도 뜨거운 물을 발목까지 붓고 발을 1-20분 정도 담그고 있으면 코가 시원하게 뚫립니다. 또 따뜻한 물수건으로 이 코를 덮어주면 재채기와 코 막힘에도 좋습니다. 셋째, 토마토가 좋아요. 토마토의 폴리페놀 속에 나린제닌 칼콘 성분은 이 알레르기를 유발하는 히스타민을 억제하는 효능이 있어서요, 만성 알레르기성 비염 증상을 완화시킵니다. 8주간 토마토 껍질 추출물을 먹은 환자들이 재채기 빈도가 크게 감소했고요, 알레르기성 비염으로 인한 증상도 개선됐다고 발표된 바 있습니다. 넷째, 홍삼이에요. 이 홍삼에 사포닌 속에 있는 진세노사이드 성분이 면역 기능을 도움을 주고요. 또 특히 항균, 항염 효능이 뛰어납니다. 이 홍삼으로 만들기 위해서 인삼을 찔 때 열이 가해지는 과정에서 이 화학 성분이 변화가 돼서 항균, 항염, 노화 억제 성분, 그리고 암세포 증식 억제 성분, 또 항종양 성분, 암세포 전이 억제 성분 같은 면역과 관련이 있는 특수한 약효 성분들이 더 많이 생기게 됩니다. 자, 오늘 영상은요, 이 비염, 코만 치료하지 말고 이것, 즉 면역력 신경 써야 한다는 내용이었습니다. 첫째, 코감기와 비염 구분하는 포인트 알려드렸고요. 두 번째, 비염 환자가 고쳐야 할 습관. 세 번째, 비염에 잘 걸리는 체질은 태음인과 소음인. 또 네 번째, 코 말고 몸을 고쳐야 하는 이유. 다섯 번째, 비염 치료에 도움되는 생활 수칙과 음식들에 대해서 알아보는 시간이었습니다. 비염으로 고생하시는 모든 분들께 오늘 영상 도움되었으면 좋겠습니다. 정의안의 건강 톡톡, 다음 주에도 유익한 건강 정보로 뵙겠습니다. 감사합니다. 여성이 건강해지면 가정이 행복합니다. 여성이 행복한 세상, 건강한 사회가 될 것입니다. 소식 놓치지 않으려면 구독하기 버튼 꾹 하고 눌러주세요. 지금까지 한의학 박사 정의안이었습니다.